여기는 제주시 구자읍 세활입니다. 저쪽 방향으로는 세화 해변과 세화 상권이 있는 방향이고요. 북쪽 방향입니다. 그리고 저쪽 방향은 이제 송당으로 가는 방향이고요. 지금 제가 있는 위치에서 세화 상권 5일장이 있는 해변까지는 차로 한 3분 정도면 도달하는 거리입니다. 소개해드릴 토지는 처음에 영상이 시작한 2차선 도로에 한 면이 접해 있는 토지입니다. 그리고 동시에 지금 화면에 보시는 이 폭 4m 정도 되는 시멘트 도로에도 동시에 접해 있고요. 양면이 도로에 접해 있는 이 토지입니다. 생산관리 지역으로서 면적은 244평 정도 됩니다. 지적선 경계를 대략적으로 손끝으로 제가 표시를 해드리자면 이렇게 저 숲을 따라 경계로 해서 도로에 이렇게 접하고요. 나무쯤으로 해서 이 앞으로 이렇게 떨어집니다. 지금 저기 중앙에 보이는 전봇대는 필지 경계 안쪽으로 와 있기 때문에 이전 신청을 하면 되겠습니다. 보시다시피 2차선 도로하고는 레벨이 같습니다. 근데 이 뒤쪽 도로보다는 레벨이 좀 낮죠. 이런 어떤 지형적 특성을 살린 건축 계획을 하면 좋을 것 같습니다. 예를 들면 이 높은 쪽을 1층과 높이를 맞추고 저 아래쪽을 필로티로 구성하는 방식으로 하게 되면 공간을 좀 더 효율적으로 활용할 수도 있겠죠. 지금 제가 가리키는 방향이, 이 영상이 가리키는 방향이 대략적으로 이제 남쪽이 되겠습니다. 이 주변에는 지금 소나무 숲이 있고 좀 아쉬운 부분이지만 여기 옆에는 묘가 한 개 있습니다. 지금 새소리가 들리시나요? 주변에 있는 소나무 숲은 전부 다 임야입니다. 숲이 상당히 울창해서 산지 전용하기가 그렇게 녹록하지는 않을 것 같습니다. 주변에 뭔가 대규모로 들어오기는 힘들고요. 이런 어떤 숲세권의 느낌이 거의 영구적으로 유지될 가능성이 상당히 높은 입지입니다. 지금 저 방향으로 조금만 가게 되면 게스트하우스가 하나 있고요. 이쪽 소나무숲 넘어 뒤쪽으로는 펜션이 한 서너 개 정도가 있습니다. 숲속 펜션을 컨셉으로 해가지고 만들어진 펜션들이고요. 저기 멀리 풍력 발전소들도 몇 개 보입니다. 지금 이 영상은 토지의 현황을 파악하시는데 도움을 드리기 위해서 촬영한 것입니다. 세부적인 매물 정보는 별도의 링크된 웹페이지를 통해서 안내해 드리도록 하겠습니다. 감사합니다.